세제 이경림. 7억의 세제를 넘어보고야 알았다. 한제가 얼마나 많은 골짜기를 품고 있는지, 골짜기들은 또 얼마나 깊은 어둠을 품고 있는지, 새들도 넘지 못한다는 죄를 칭칭 감으며 낡은 승용차가 위태롭게 내려갈 때 골고루의 어둠이 노랗게 언 달을 밀어올리고 한치 앞의 벼랑이 시간을 자꾸 헛바퀴 돌릴 때 우리는 생사의 경계 위에 선 아버지를 보았다. 온 산의 슬픔이 달빛처럼 번지고 있었다. 누구였는지 문득 너 없는 사람처럼 제 아래 어렁거리는 어린 나를 끄집어냈다. 바람나 제 넘어간 옥자 얘기, 불합리에서 떼죽음 당한 어느 일가의 얘기, 6.25 때 목숨 걸고 죄를 넘겨준 가복의 얘기며 난리통의 가문 속 어느 골짜기에 묻히신 정조부 얘기를 두서없이 중얼댔지만 두려움보다 죄는 높고 슬픔보다 길이 더 휘어 끝내 우리는 말을 잃었다. 그러나 누군들 몰랐으리 그 모두 한제가 토해낸 한숨이라는 걸, 그 숨으로 깊어진 골짜기라는 걸, 그것이 밀어올린 봉우리라는 걸. 네, 수고하셨습니다. 역사 신석정. 저 하잘것없는 한 송이의 달래꽃을 두고 보더라도 다사롭게 타오르는 햇볕이라거나 보드라운 바람이라거나 거기 모여드는 벌나비라거나, 그보다도 이 하늘과 땅 사이를 어렴풋이 이끌고 가는 크나큰 그 어느 알 수 없는 마음이 있어 철이도 조촐하게 한 송이의 달래꽃은 피어나는 것이요 길이 멸하지 않을 것이다. 바윗돌처럼 꽁꽁 얼어붙었던 대지를 뚫고 솟아오른 저 애잔한 달래꽃의 긴 역사라거나 그 막아낼 수 없는 위대한 힘이라거나, 이것들이 빚어내는 아름다운 모든 것을 내가 찬양하는 것도 오래오래 우리 마음에 걸친 거추장스러운 푸른 수위를 자작나무 홀벗듯 훌훌 벗고 싶은 달래꽃같이 위대한 역사와 힘을 가졌기에 이렇게 살아가는 것이요 살아가야 하는 것이다. 한 송이의 달래꽃을 두고 보더라도 햇볕과 바람과 벌나비와 그리고 또 무한한 마음과 입맞추고 살아가듯
너의 뜨거운 심장과 아름다운 모든 것이 샘처럼 웬 동되어 있는 그 눈망울과 그리고 항상 내가 꼭 질 수 있는 그 뜨거운 핏줄이 나뭇가지처럼 타고 오는 뱅어같이 예쁘디 예쁜 손과 내 고운 청춘이 나와 더불어 가야 할 저 환히 트인 길이 있어 널 이렇게 죽도록 사랑하는 것이요 사랑해야 하는 것이다. 네, 수고하셨습니다. 어머니의 기억. 신석정. 비오는 언덕길에 서서 그때 어머니를 부르던 나는 소년이었다. 그 언덕길에서는 멀리 바다가 바라다 보였다. 빛발 속에 검푸른 바다는 무서운 바다였다. 어머니! 하고 부르는 소리는 이내 메아리로 되돌아와 내 귓전에서 파도처럼 부서졌다. 아무리 불러도 어머니는 대답이 없고 내 지친 목소리는 해풍 속에 묻혀갔다. 승층나무 이파리에서는 어린 청개구리가 비를 피하고 앉아서 이따금씩 나를 물끄러미 바라보고 있었다. 나는 청개구리처럼 갑자기 외로웠었다. 먼 바다소리가 밀려오고 비는 자꾸만 내리고 있었다. 언덕길을 내려오느라면 짙푸른 동백잎 사이로 바다가 흔들리고 우르르르 먼 천둥이 울었다. 자욱하니 흐린 눈망울에 산수의 꽃이 들어왔다. 산수유 꽃봉우리에서 노란 꽃가루가 묻어 떨어지는 빗방울을 본 나는 그의 눈물이 펑펑 쏟아지고 말았다. 보리가 무드럽게 올라오는 언덕길에 비는 멎지 않았다. 문득 청맥죽을 훌훌 마시던 어머니 생각이 났다. 그것은 금살이란 마을에서 가파른 보릿고기를 먹던 내 소년 시절의 일이었다. 네, 수고하셨습니다. 이수희. 내 목소리가 저 물소리의 벽을 깨고 나아가 하늘로 힘껏 솟구쳐 올라야만 한다. 소리로서 마침내 소리를 이기려고 가인은 심산유곡 폭포수 아래서 날마다 목청에 핏물 어리도록 발성을 연습하지만 10길 높이에서 떨어지는 물줄기는 쉽게 그의 목소리를 덮쳐 계곡을 가득 물소리 하나로만 채워버린다.
그래도 그는 날이면 날마다 산에 올라 제 목소리가 물소리를 뛰어넘기를 수없이 기도하지만 한 번도 자세를 흩어지지 않는 폭포는 준엄한 스승처럼 고추앉아 수직의 말씀만 내리실 뿐이다. 끝내 절망의 유복자를 안고 하산한 그가 발길 닿는 대로 정처 없이 마을과 마을을 흘러다니면서 소리의 승천을 이루지 못한 제 하늘 토해냈을 때 그 핏빛 소리에 취한 사람들이 그를 일러 참으로 하늘이 내리신 소리꾼이라 하더라. 네, 수고하셨습니다. 다음은 참가번호 6번 백미경. 낭송할 시 제목은 꽃을 위한 서시입니다. 꽃을 위한 서시 김준수. 나는 시방 위험한 짐승이다. 나의 손이 닿으면 너는 미지의 까마득한 어둠이 된다. 존재에 흔들리는 가지 끝에서 너는 이름도 없이 피었다 진다. 눈시울이 젖어드는 이 무명의 어둠에 추억의 한 접시 불을 밝히고 나는 한밤내 운다. 나의 울음은 차츰 아닌 밤 돌개바람이 되어 탑을 흔들다가 도래까지 스미면 금이 될 것이다. 얼굴을 가리운 나의 신부여. 네, 수고하셨습니다. 백발의 그리움 하나. 홍윤숙. 어디서 불어오던 바람 소리일까? 한 시대 애둘러 돌아와 후드기던 고향의 예감 같던 바람소리. 한 시절 바람은 나의 내부에서 일어났다. 아니, 내 몸 전체가 온통 한 포대의 바람이었다. 나는 날마다 들끓는 바람이 되어 세상의 끝을 헤매 다녔고, 돌아오는 길은 고향 뒷산 밤나무 숲의 밤꽃 향기에 목이 메었다. 그 시절 바람은 열이면 열, 눈먼 장님이어서 분수처럼 산화하고 자폭했다. 어디를 가도 꿈꾸던 나라. 도시는 없었다. 인생을 나눌 사람 하나 없이 쓸쓸히 눈 감고 돌아서는 뒷모습. 그 등에 붉은 저녁 노을, 시리의 그림자 길게 멀어져 가고, 젊고 푸르던 바람은 이렇게 이별했다. 그 바람 언제부턴가 살속 뼛속으로 파고드는 한이바람 되어 내 가슴 시리게 후기고, 밤새 눈뜨고 먼 하늘 중천의 길도 없이 떠돌고 한 주름 빗방울로 운명에 갔다.
남은 생에 이제 바람 한 점 없는 하득한 변경. 어디로 갈까 길을 물어도 대답 없는 내 안의 산골짜기에서 가랑잎 한 장 부서지는 소리로 귀를 씻는다. 섬으로 쌓인 세월의 부피, 키를 넘어 숨이 차고 가야 할 길은 보이지 않아 가슴엔 길로 자란 백발의 그리움 하나. 출구 없는 빈집 혼자 지킨다. 네, 수고하셨습니다. 다음은 참가번호 8번 권도현. 낭송할 시 제목은 쉽게 씌어진 시입니다. 쉽게 씌어진 시. 윤동주. 창밖에 밤비가 속살거려 육적방은 남의 나라. 시인이란 슬픈 천명인 줄 알면서도 한 줄 시를 적어볼까. 땀내와 사랑내 부분이 풍긴 보내주신 학비 봉투를 받아 대학 노트를 끼고 늙은 교수의 강의 들으러 간다. 생각해보면 어릴 때 동물을 하나 둘 죄다 잃어버리고 나는 무엇을 바라 나는 다만 홀로 침전하는 것일까. 인생은 살기 어렵다는데 시가 이렇게 쉽게 씌어지는 것은 부끄러운 일이다. 육척방은 남의 나라. 창밖에 밤비가 속살거리는데 등불을 밝혀 어둠을 조금 내몰고 시대처럼 올 아침을 기다리는 최후의 나는 나에게 적은 손을 내밀어 눈물과 위안으로 잡는 최초의 악수. 네, 수고하셨습니다. 다음은 참가번호 9번 윤기선. 낭송할 시 제목은 받아 쓰다입니다. 받아 쓰다. 김용택. 어머니는 글자를 모른다. 글자를 모르는 어머니는 자연이 하는 말을 받아 땅 위에 적었다. 봄비가 오면 참깨 모종을 들고 밭으로 달려갔고, 가을 햇살이 좋으면 돌담에 호박 조가리를 널어두었다가 점심때 와서 다시 뒤집어 널었다. 아침에 비가 오면 아침비 맞고는 서울도 간다. 고 비옷을 챙기지 않았고, 야야 빛나 떨었다 며 비의 얼굴을 미리 보고 장독을 덮고 들에 나갔다. 평생 바다를 보지 못했어도 아침, 저녁 못자리에 뜨는 벽시를 보고 조금과 사리를 알았다.
강잎에 떨어지는 소낙비, 밤에 우는 소쩍새, 새벽 하늘 구석의 조각달, 달무리 속에 갇힌 보름달, 서산머리의 샛별이 글자였다. 난관에 처할 때마다 어머니는 살다가 보면 무슨 수가 난다고 했다. 세상에는 내가 가보지 못한 수가 얼마나 많은가. 마을에서 일어나는 일이 남의 일 같지 않다고 했다. 사람이 그러면 못 쓴다고 했다. 어머니는 해와 달이, 별과 바람이 시키는 일을 알고 그것들이 하는 말을 땅에 받아 적으며 있는 힘을 다하여 살았다. 네, 수고하셨습니다. 지게채 손택수. 부산 진시장에서 화물전표 글씨는 아버지 전담이었다. 초등학교를 중퇴한 아버지가 시장에서 대접을 받은 건 순전히 필체 하나 때문이었다. 전국 시장에 너희 아버지 글씨 안 간 데가 없을 기다 아마. 지게 쥐던 손으로 어찌 그리 피단 같은 글씨가 나왔겠노. 왕이지 저리 가라. 공채도 민채도 아니고 그기 진시장 지게채 아이가. 숙부님 말로는 학교에 간 동생들을 기다리며 집안 살림 틈틈이 펜 글씨 독번을 연습했다고 한다. 글씨체를 물려주고 싶으셨던지 어린 손을 쥐고 자꾸만 삐뚤어지는 글씨에 가만히 호흡을 실어주던 손. 손바닥에 못이 따끔거려서 일찌감치 악필을 선언하고 말았지만 일당거리 지게를 지시던 당신처럼 나도 펜을 쥐고 일용할 양식을 찾는다. 모이를 쪼는 비둘기 부리처럼 펜 끝을 콕콕 그린다. 비록 물려받지는 못했으나 획을 함께 걷던 숨결이 들릴 것도 같다. 이제는 지상에 없는 지게채. 네, 수고하셨습니다. 다음은 참가번호 통영 이백석. 구마산의 선창에선 좋아하는 사람이 울며 나리는 배에 올라서 오는 물길이 반날, 갓나는 고장은 갓 같기도 하다. 바람맛도 짭짤한, 물맛도 짭짤한, 전복의 해삼에 도미 가재미의 생선이 좋고 파리의 아개미에 호루기의 젓갈이 좋고 새벽녘의 거리엔 쾅쾅 북이 울고 밤새껏 바다에선 뿡뿡 배가 울고 자다가도 일어나 바다로 가고 싶은 곳이다. 집집이 아이만한 피도 안 간 대우를 말리는 곳, 황화장사 영감이 일본말을 잘도 하는 곳, 처녀들은
모두 어장주한테 시집을 가고 싶어 한다는 곳, 산 너머로 가는 길, 돌각담에 갸웃하는 처녀는 금이라는 이 같고, 내가 들은 마산 객주집의 어린 딸은 난이라는 이 같고, 난이라는 이는 명정골에 산다는데, 명정골은 산을 넘어 동백나무 푸르른 감로 같은 물이 솟는 명정샘이 있는 마을인데, 샘터엔 오구작작물을 깃는 처녀며 새학신을 가운데 내가 좋아하는 그이가 있을 것만 같고, 내가 좋아하는 그이는 푸른 가지 붉게 붉게 동백꽃 피는 철엔 타관 시집을 갈 것만 같은데, 긴 토시 끼고 큰 머리 얹고 오불고불름의 거리로 가는 여인은 평안도서 오신 듯한데, 동백꽃 피는 철이 그 언제요? 옛 장수 모신 낡은 사당의 돌청계에 주저앉아서 나는 이 저녁 울듯 한산도 바다의 뱃사공이 되어 가며 영 낮은 집, 담 낮은 집, 마당만 높은 집에서 열나을 달을 업고 손방아만 찢는 내 사람을 생각한다. 네, 수고하셨습니다. 다음은 참가번호 끝에서 청춘, 박노해. 시간 쏜살이다. 청춘 순간이다. 번쩍하는 사이에 내 젊음은 지나갔다. 아무것도 아니었으나 모든 것이 두근대던 시절, 세상 모든 것이 나를 보고 있었고 세상 모든 것을 내가 보고 있던 나이. 야수와 소년이, 해와 별이, 화라산과 칼데라가, 불꽃과 얼음이, 광인과 시인이, 칼과 꽃이 수시로 몸을 바꾸며 술렁이던 나이. 비한 줄도 모르고 그냥 주어져 버린 그때 그 짧은 영원의 순간에 내 운명의 지도가, 전 마음이, 첫사랑과 상처가, 삶의 좌표가 내면의 빛의 글자로 새겨져 버린 나이. 이제와 생각하니 맨가슴엔 불안과 고뇌가 많아서, 맨주먹엔 슬픔과 분노가 많아서, 그래서 나 생생히 살아있던 나이. 다시 한번, 단 한 번만이라도 가닿고 싶어도 끝내 갈 수 없는 저 신화의 땅 찬란한 초원. 외신은 인생에서 가장 귀중한 선물을 귀한 줄도 모르는 젊은 날에 저주받은 축복처럼 던져준 걸까? 발길을 걸으며 나는 생각하네. 신은 청춘을 인생의 처음에 두었으나 나는 인생의 끝에 청춘을 두고서 푸른 절정으로 불살라 갈 거라고.
그래, 나는 시퍼렇게 늙었다. 나는 번쩍 풀어가고 있다. 네, 수고하셨습니다. 울란바토르행 버스를 기다리며 정일근 더 이상 기다리지 않기 위해서 울란바토르행 버스를 기다린다. 무사히 국경을 넘을 수 있다면 나는 혁명할 것이다. 조국에서 내 사랑의 시작은 신기루였고 내 사랑의 끝은 폐허였다. 세계는 오래전부터 하나인데 사랑하는 조국은 여전히 나눠져 있다. 21세기의 하나뿐인 분단 민족이여, 나는 이 이분법이 이제는 지겹다. 초원으로 가서 사랑을 하고 싶으니 쇠를 녹이는 끓는 사랑을 하고 간이 될 수 있는 사내를 낳을 것이다. 그 아이에게 내 성씨를 물려주고 내 제국을 만들라 유언할 것이다. 고백하자면 반도는 사랑하기에 너무 좁다. 북쪽을 생각하면 머리가 지끈거리고 남쪽에서의 꿈은 꿈마다 숨이 막힌다. 간이 아니면 또 어떠랴. 딸이 태어난다면 바람이라는 뜨거운 이름을 주고 초원의 시인으로 살게 할 것이다. 아시아의 처음에서 유럽의 끝까지 그녀의 시가 하나의 언어가 되는 유라시아의 시인으로 살게 할 것이다. 나는 울란바토르행 버스를 기다린다. 나는 몸에 꿈 하나 숨기고 남쪽과 북쪽의 국경을 넘을 것이다. 국경을 넘는 것이 죄가 된다면 나를 구금하라. 대륙의 피에 반도의 피를 섞으려는 것이 유죄라면 나도 혁명가처럼 서서 죽을 것이다. 수고하셨습니다. 후레자씨 김인유, 고향 집에서 더는 홀로 살지 못하게 된 80세 집에 앓는 노모를 집 가까운 요양원으로 보낸다. 시설도 좋고 친구들도 많고 거기가 외려 어머니 치료에도 도움이 돼요. 1년도 못 가 두 손 든 아내는 빛 좋은 게살구들을 골라 여기저기 때깔 좋게 늘어놓는다. 실은 늙은이 냄새, 오줌 치린내가 역겨워 쏘고 외며느리 병수발이 넌덜머리가 낯서인데 버럭 고함을 질러보긴 하였지만 나 역시 별 수 없어. 끝내 어머니를 적소로 등 떠민다. 애비야, 집에 가서 같이 살면 안 되나? 어머니, 이곳이 집보다 더 좋은 곳이에요. 나는 껍질도 안 깐 거짓말을
어머니에게 생으로 먹이고는 언젠가 나까지 내다 버릴지 모를 두려운 가족의 품속으로 허겁지겁 돌아온다. 고려장이 별거냐. 채자식 지척에 두고 늙고 병든 것끼리 썰리요. 뭐 죽고 사는 내 신세가 고려장이지. 어머니의 정신 맑은 혓가닥 말씀에 패부를 찔린 나는 병든 개처럼 허정거리며 21세기 막둔 고려인의 집으로 돌아온다. 천하의 몹쓸 후레 자식이 되어 되먹지 못한 개살구가 되어 네. 아내의 맨발 1. 연엽에게 송수건. 그녀의 피 순결하던 10몇 살 때 있었다. 한 이불 속에서 사랑을 속삭이던 때 있었다. 연잎새 같은 발바닥에 간지럼 먹이며 철없이 놀던 때 있었다. 그녀 발바닥을 핥고 싶어 먼저 간지럼 먹이면 간지럼 타는 나무처럼 깔깔거려 끝내 발바닥은 핥지 못하고 간지럼만 타던 때 있었다. 이제 그 집도 그만두자 하여 그만두고 나이 53 정정한 자작나무 백혈병으로 몸을 부리고 여의도 성모병원 1205실 1번 침대에 누워 그녀는 깊이 잠들었다. 혈소판이 깨지고 면역체계가 무너져 몇 개월째 마스크를 쓴 채 남의 피로 연명하며 살아간다. 나는 어느 날 밤 그녀의 발이 침상 밖으로 흘러나온 것을 보았다. 그때처럼 놀라 간지럼을 먹였던 것인데 발바닥은 움쩍도 않는다. 봐라, 봐라, 까치마늘 같던 봐라. 연잎새 맑은 이슬에 씻긴 봐라. 지금은 진흙밭에 삭은 연잎새 다 된 봐라. 말구새 같은 발, 무쇠속 같은 봐라. 잠든 내 발바닥을 핥으며 이 밤은 캄캄한 뻘밭을 내가 헤매며 온다. 그 연잎새 속에서 숨은 민달팽이처럼 너의 피를 먹고 자란 시인. 더는 늙었어 피 한 방울 줄 수도 없는 빈 껍데기 연으로 부질없는 시를 쓰는구나. 오 하느님, 이 덧없는 말의 교회 짐승의 피 거두어 가소서. 저녁 이미지 이우걸. 은회색 연기들이 마을을 싸고 있었다. 미처 깨닫지 못한 이승의 깊은 비애가.
비워둔 서편 하늘에 노을로 엉켜져 있고 꽃들은 피고 있었다. 또 꽃들은 지고 있었다. 빈들에 놀고 있는 하느님의 새들은 진흙과 잔가지를 물고 집으로 가고 있었다. 가난한 식구를 위해 두 손을 모은 어머니. 주기도문 몇 음절이 문틈으로 새어나가는 그 작은 불빛을 향해 아이들은 오고 있었다. 네, 수고하셨습니다. 불뽑기 문인수. 아버지 따라가 묵정밭을 맹 적이 있습니다. 새비름불, 엽기, 파행이 사건, 이런저런 잡초들 수없이 뽑아 던졌습니다. 검붉은 맨살의 흙이 드러나면서 밭대기 한두 락이 새로 나는 것 볼 수 있었습니다. 아버지, 일평생 마침내 눈 서러맞이기 이루고, 그러나 송중이 같은 자식들, 그 푸르게 일렁이던 놈들 다 갉아먹어버리고 빈들 노을 아래 서있던 아버지, 이런 중반 넘어서면서 치매 앓으셨습니다. 처음에는 세상사 관심거리가 하나 둘 줄어들더니 마을이나 집안 대소사는 물론 식솔들의 잦은 불상사에 대해서도 영 남의 일이 되어갔습니다. 그러고 나서 아버지, 사람을 알아보지 못했습니다. 나중에는 당신의 자식들, 심지어는 널 곁에서 수발드는 어머니 보고도 당신 누구요? 우리 집 사람 못 봤어 했습니다. 그리고 그런 다음 아버지, 이미 다 팔아치우고 없는 놈도 그 논의 물고보로 간다며 나섰습니다. 없는 소, 없는 일꾼들을 부렸습니다. 품 안의 새끼들을 어르고 입안에 혀 같은 당신의 아내와 자주 두렁거렸습니다. 그러기를 10여년. 어느 날 아버지, 건물같이 남아있던 당신의 육신까지도 뽑아 던졌습니다. 그렇게 돌아가신 아버지, 비로소 아버지의 불복기가 마저 끝났습니다. 번듯하게 눕는 아버지의 땅, 그곳으로 드는 아버지 보였습니다.
금강산은 길을 묻지 않는다. 이른배 새들은 저희들끼리 하늘의 길을 만들고 물고기는 너른 바다에서도 길을 잃지 않는데 사람들은 길을 두고 길 아닌 길을 가기도 하고 길이 있어도 가지 못하는 길이 있다. 산도 길이고 물도 길인데 산과 산, 물과 물이 서로 돌아누워 내 나라의 금강산을 가는데 반세기 넘게 기다리던 사람들. 이제 봄, 여름, 가을, 겨울 앞다투어 길을 나서는구나. 참 이름도 개굴산, 북내산, 홍악산, 철 따라 다른 우리 금강산. 보라, 저 비로봉이 그늘인 12,100뿌리. 우주 만물의 형상이 여기서 있고 여기서 태어났구나. 깎아지른 바위는 살아서 뛰며 놀고 흐르는 물은 엉구슬 옥구슬이구나. 소나무, 잣나무는 왜 이리 늦었냐고 반기고 구룡폭포 천둥소리 다친 세월을 깨운다. 그렇구나. 금강산이 일러주는 길은 하나. 한 핏줄 칭칭 동여매는 이 길 두고 우리는 너무도 먼 길을 돌아왔구나. 분단도 가고 철조망도 가고 현가 웃겨르던 총뿌리도 가고 손에 삽과 갱이 들고 평화의 씨앗, 자유의 씨앗 뿌리고 가꾸며 오순도순 잘 사는 길을 찾아왔구나. 한 식구 한솥밥 끓이며 살자는데 우리가 사는 길 여기 있는데 어디서 왔느냐고 어디로 가느냐고 이제 금강산은 길을 묻지 않는다. 네, 수고하셨습니다. 천성, 박경리, 남이 싫어하는 짓을 나는 안 했다. 결벽증, 자존심이라고나 할까. 내가 싫은 일도 나는 하지 않았다. 못된 오만과 이기심이었을 것이다. 나를 반기지 않는 친척이나 친구 집에는 발걸음을 끊었다. 자식들이라고 예외는 아니었다. 싫은 일에 대한 병적인 거부는 의지보다 감정이 강하여 어쩔 수 없었다. 이 경우 자식들은 예외였다. 그와 같은 연고로 사람 관계가 어려웠고 살기가 힘들었다. 만약에 내가 천성을 바꾸어 남이 싫어하는 짓도 하고 내가 싫은 일도 하고 그랬으면 살기가 좀 편안했을까? 아니다. 그렇지는 않았을 것이다. 내 삶은 훨씬 더 고달팠을 것이며 질에 지쳐서 명줄이 줄었을 것이다. 이제 내 인생은 거의 다 가고 감정의 탄력도 느슨해져서 미운 정, 고운 정 다 무덤덤하며 가진 것이 많다 하기는 어려우나 빚진 것도 빚받은 것도 없어 홀가분하고 외로움에도 이력이 나서 견딜만 하다.
내 삶이 내 탓만은 아닌 것을 나는 안다. 어쩌다가 글 쓰는 세계로 들어가게 되었고 고도와도 같고 암실과도 같은 공간, 그곳이 길이 되어 주었고 스승이 되어 주었고 친구가 되어 나를 지켜주었다. 한 가지 변명을 한다면 공개적으로 내지른 싫은 소리, 쓴소리, 그거야 글쎄 내 개인적인 일이 아니지 않는가. 네, 수고하셨습니다. 망덕포구에 그가 산다. 고두현. 섬진강 물고비가 남해로 몸을 트는 망덕포구 나루터에 어릴 적 내 집이 있네. 강물이 몸을 한껏 구부렸다 펼 때마다 마루 아래 웅웅대며 입 벌리는 질항아리. 그 속에 그가 사네. 강폭을 거슬러 올라 서울 가던 그해 압록강 먼저 건너 손 잡아준 북간도 친구. 함께 해던 별무리처럼 그가 지금 살고 있네. 시집 옹고 건네주며 밤새워 뒤척이다 참외로 몰래 쓰고 바다 건너 떠난 그를 학병에 징집되어 뒤따라가던 그날 저녁 어머니 이 옹고를 목숨처럼 간직해주오. 우리 둘 다 돌아오지 못하거든 조국이 독립할 때 세상에 알려주오. 그는 죽고 나는 살아. 캄캄한 바닷길을 미친 듯이 달려온 날 어머니 마룻장 뜯고 항아리에서 꺼낸 유구. 순사들 구두소리, 공출미 찾는 소리, 철컥대는 칼자루 밑에 숨 죽이고 견딘 별빛. 행여나 습기 찰까? 물안개에 몸 눕을까? 볏짚 더미로 살과 뼈를 말리던 밤이 만조의 물빙을 위로 달빛보다 휘디휘네. 후쿠오카 창살벽에 하얗게 기대서서 간조의 뻘에 갇혀 오가지 못하던 그 오사카 방공포에서 살아남은 나를 두고 남의 땅 육첩방에 숨어 쓴 모국어가 밤마다 웅웅 소리내며 몸을 트네. 하루 두 번 물때 맞춰 아직도 잘 있는지 마룻장 다시 뜯고 항아리에 제 입을 맞추는 그가 거기 살고 있네. 네, 수고하셨습니다. 감 읽는 마을은 어디나 내 고향 유한진. 섭다리로 냇물을 건너야 했던 마을
산모퉁이를 돌고 돌아가야 했던 동네. 까닭없이 눈시울 먼저 붉어지게 하는 아이적 큰 세상이 고향이 되고 말았다. 사람들의 희망도 잊고 익어 가느라고 감따는 아이들 목소리도 옥타브가 높아가고 보름달보다 밝은 박등이가 뒹구는 방앗간집 지붕에는 빨간 고추밭. 어느 것 한 가지인들 피부치가 아닐 수 없는 것들. 열린 채 닫힌 적 없는 사리문 들어서면 앞마당 가득히 익어가는 곶감 내염새. 달디단 어머니의 내염새의 고향은 비로소 콧잔등 메워오는 아리고 쓰린 이름. 사라져가는 것은 모두가 추억이 되고 허물어져 가는 것은 모두가 눈물겨운 것. 비록 풍요로움일지라도 풍성한 가을 열매일지라도 추억처럼 슬픈 것. 슬퍼서 아름다운 것. 아름다워서 못내 그립고 그리운 것. 모란이 피기까지는 김영남. 모란이 피기까지는 나는 아직 나의 봄을 기다리고 있을 테요. 모란이 뚝뚝 떨어져 버린 날 나는 비로소 봄을 여인 서름에 잠길 테요. 5월 어느 날 그 하루 무덥던 날 떨어져 누운 꽃잎마저 시들어 버리고는 천지에 모라는 자취도 없어지고 뻗쳐오르던 내 보람 서운게 무너졌노니 모란이 지고 말면 그뿐 내 한 해는 다 가고 말아 360날 한양 섭섭해 우옵니다. 모란이 피기까지는 나는 아직 기다리고 있을 테요. 찬란한 슬픔의 봄을. 네. 대답이 없다. 배한봉. 아버지 하고 불렀다. 대답이 없다. 대문 여는 소리만 듣고도 왔느냐 하시더니 마당에 서서 몇 번 불러도 방문 열리지 않는다. 나는 아직 이 정막을 믿지 못한다. 방문을 열자 사방에서 밀려나오는 아버지 냄새. 어둑한 시간을 껴입은 정막이 부재의 깊이를 보여줄 뿐
간소한 세간살이와 몇 벌의 외출복, 금방이라도 어디선가 불쑥 손을 내밀 것 같은 아버지. 가는 기 어두워 들리지 않는 것일까? 대답이 없다. 실은 아버지도 큰 소리로 답하고 싶을 것이다. 대답은 존재 증명의 방법. 부르고 대답 듣는 것이 얼마나 기쁘고 행복한 일인가를 이제 알았냐고. 부재의 깊이를 껴입은 정막이 내 귀에 대고 수군거린다. 아버지 하고 불렀다. 오냐. 아버지 냄새를 껴입은 침묵이 환청처럼 사각의 방 모양으로 가만히 앉아있는 빈 집. 옷장에서 낡은 장식장 서랍에서 등 글개에서 아버지 손때가 반딧불처럼 반짝거리는 빈 집. 그러나 나는 아직 이 정막을 믿지 못한다. 달빛은 누렇게 변색된 아버지 일기장을 읽고 나는 딱 한 번만 더 듣고 싶다. 그 대답을. 수고하셨습니다. 다음은 참가번호 29번 이정수. 낭송할 시 제목은 10만 년의 사랑. 십만 년의 사랑. 정윤천. 너에게로 닿기까지 10만 년이 걸렸다. 10만 년의 해가 오르고 10만 년의 달이 이울고 10만 년의 강물이 흘러갔다. 사람의 손과 머리를 빌려서는 아무래도 잘 헤아려지지 않을 지독한 고독의 시간. 10만 년의 노을이 서러져야 했다. 어쩌면 10만 년 전에 함께 출발했을지 모를 산정의 별빛 아래 너와 나는 이제야 도착하여 숨을 고른다. 지상의 사람들이 하나, 둘, 어두움 속으로 문을 걸어 잠그기 시작하였다. 하필이면 우리는 이런 비탈진 저녁 상기슬개에 이르렀어야 가까스로 서로를 알아보게 되었는가. 여기까지 오는데 10만 년이 걸렸다. 잠들어가는 지상의 일처럼 우리는 그만 잠기어도 된다. 더 이상의 빛을 따라 나서야 할 모든 까닭이 사라졌다. 1000번쯤 나는 매미로 울다 왔고 1000번쯤 나는 뱀으로 허물을 벗고 1000번쯤 개의 발바닥으로 거리를 쏟아내기도 했으리라. 한 번은 소나기로 태어났다가 한 번은 무지개로 저물기도 하였으리라. 물방울들이 모여 물결을 이루는
멀고도 반짝이는 여정을 우리는 왔다. 태어난 자리에서 그대로 난다는 어이미의 이름으로 불러지던 나비처럼 날고 또 날아올라서 여기까지 왔다. 바다인들 거슬러 오르려는 거꾸로 붙은 비늘처럼 검빛의 영림같이 너에게로 닿기까지 10만 년이 걸렸다. 네, 수고하셨습니다. 황혼, 이육사, 내 골방의 겉에를 걷고 정성된 마음으로 황혼을 맞아들이노니 바다의 흰 갈매기들 같이도 인간은 얼마나 외로운 것이냐. 황혼아, 네 부드러운 손을 힘껏 내밀라. 내 뜨거운 입술을 마음대로 맞추어 보련다. 그리고 네 품 안에 안긴 모든 것에 나의 입술을 보내게 해다오. 저 12성자의 반짝이는 별들에게도 종소리 저문 산림 속 그윽한 숙녀들에게도 시멘트 장판 후 그 많은 수인들에게도 의지가지 없는 그들의 심장이 얼마나 떨고 있는가. 고비 사막을 걸어가는 낙타탄 행상대에게나 아프리카 녹음 속 활 쏘는 토인들에게라도 황혼아, 네 부드러운 품 안에 안기는 동안이라도 지구의 반쪽만을 나의 타는 입술에 맡겨다오. 내 5월의 골방이 안읍도 하니 황혼아, 내일도 또 저 푸른 커튼을 걷게 하겠지. 암암이 사라지긴 신의 물소리 같아서 한 번 식어지면 다시는 돌아올 줄 모르나 보다. 네, 수고하셨습니다. 울란바토르행 버스를 기다리며 정일근 더 이상 기다리지 않기 위해서 울란바토르행 버스를 기다린다. 무사히 국경을 넘을 수 있다면 나는 혁명할 것이다. 조국에서 내 사랑의 시작은 신기루였고 내 사랑의 끝은 폐허였다. 세계는 오래전부터 하나인데 사랑하는 조국은 여전히 나뉘어져 있다. 21세기의 하나뿐인 분단민족이여, 나는 이 이분법이 이제는 지겹다. 초원으로 가서 사랑을 하고 싶으니 새를 녹이는 끓는 사랑을 하고 간이 될 수 있는 사내를 낳을 것이다. 그 아이에게 내 성실을 물려주고 내 제국을 만들라 유언할 것이다. 고백하자면 반도는 사랑하기에 너무 좁다. 북쪽을 생각하면 머리가 지끈거리고 남쪽에서의 꿈은 꿈마다 숨이 막힌다. 간이 아니면 또 어떠랴. 딸이 태어난다면
바람이라는 뜨거운 이름을 주고 초원의 시인으로 살게 할 것이다. 아시아의 처음에서 유럽의 끝까지 그녀의 시가 하나의 언어가 되는 유라시아의 시인으로 살게 할 것이다. 나는 울란바토르행 버스를 기다린다. 나는 몸에 꿈 하나 숨기고 남쪽과 북쪽의 국경을 넘을 것이다. 국경을 넘는 것이 죄가 된다면 나를 구금하라. 대륙의 피에 반도의 피를 섞으려는 것이 유죄라면 나도 혁명가처럼 서서 죽을 것이다. 네, 수고하셨습니다. 청산도 박두진 산하 우뚝 솟은 푸른 산하 철철철 흐르듯 짙푸른 산하 숱한 나무들 무성이 우거진 산마루에 금빛 기름진 햇살은 내려오고 둥둥 산을 넘어 흰 구름 걷는 자리 씻기는 하늘 사슴도 안 오고 바람도 안 불고 너머골 골짜기서 우러오는 뻐꾸기 산하 푸른 산하 내 가슴 향기로운 풀밭에 엎드리면 나는 가슴이 울어라. 흐르는 골짜기 스며드는 물소리에 내사 줄줄줄 가슴이 울어라. 아득히 가버린 것 잊어버린 하늘과 아른아른 오지 않는 보고 싶은 하늘에 어쩌면 만나도 질 버리고 온 사람이 난 혼자 그리워라. 가슴으로 그리워라. 티끌부는 세상에도 벌레 같은 세상에도 눈 맑은 가슴 맑은 보고 지운 나의 사랑 달밤이나 새벽녘 홀로 서서 눈물 어릴 버리고 온 나의 사랑 달 가고 밤 가고 눈물도 가고 티어올 밝은 하늘 빛난 아침 이르면 향기로운 이슬밭 푸른 언덕을 총총총 달려도 와줄 버리고 온 나의 사랑 푸른 산 한낮을 구름은 가고 골넘어 뻐꾸기는 우는데 눈에 어려 흘러가는 물결 같은 사람 속 아우성쳐 흘러가는 물결 같은 사람 속에 난 그리노라. 너만 그리노라. 혼자서 철도 없이 난 너만 그리노라. 네, 수고하셨습니다. 옛날의 그 집 박경리 빗자루병에 걸린 대추나무 수십 그루가 어느 날
일시에 죽어 자빠진 그 집 15년을 살았다. 빈 창고같이 횡등그레한 큰 집에 밤이 오면 소축새와 쑥국새가 울었고 연못의 맹꽁이는 목이 터져라 소리 지르던 이른 봄, 그 집에서 나는 혼자 살았다. 다행히 뜰은 넓어서 배추 심고 고추 심고 상추 심고 파 심고 고양이들과 함께 정 붙이고 살았다. 달빛이 스며드는 차가운 밤에는 이 세상 끝에 끝으로 온 것 같이 무섭기도 했지만 책상 하나, 원고지, 펜 하나가 나를 지탱해 주었고 사마천을 생각하며 살았다. 그 세월, 옛날에 그 집, 나를 지켜주는 것은 오로지 정막뿐이었다. 그랬지. 그랬었지. 대문 밖에서는 늘 짐승들이 어르렁거렸다. 늑대도 있었고 여우도 있었고 까치독사 하이에나도 있었지. 모진 세월 가고 편안하다. 늙어서 이리 편안한 것을 버리고 갈 것만 남아서 참 홀가분하다. 네, 수고하셨습니다. 성문 조지훈. 당신의 손끝만 스쳐도 소리 없이 열릴 돌문이 있습니다. 뭇 사람이 조바심 치나 굳이 닫힌 이 돌문 안에는 석벽 난간 12층계 위에 이제 검푸른 이끼가 앉았습니다. 당신이 오시는 날까지는 길이 꺼지지 않을 촛불 한 자루도 간직하였습니다. 이는 당신의 그리운 얼굴이 이 희미한 불 앞에 어려울 때까지는 천년이 지나도 눈 감지 않을 저희 슬픈 영혼의 모습입니다. 길수만 속눈썹에 항시 어리우는 이 두어 방울 이슬은 무엇입니까? 당신이 남긴 푸른 독보자락으로 이 눈썹을 씻으렵니까? 두 볼은 옛날 그대로 복사꽃 빛이지만 한숨의 절로 입술이 푸르러 감을 어찌합니까? 몇 말리 굽이치는 강물을 건너와 당신의 따순 손길이 저의 흰 목덜미를 어루만질 때 그때야 저는 자취도 없이 한 줌 티끌로 사라지겠습니다. 어두운 밤하늘, 허공 중천의 바람처럼 사라지는 저의 옷자락은 눈물 어린 눈이 아니고는 보지 못하오리다.
여기 돌문이 있습니다. 원한도 사무칠 양이면 지극한 정성에 열리지 않는 돌문이 있습니다. 당신이 오셔서 다시 천년토록 앉아서 기다리라고 슬픈 비바람에 낡아가는 돌문이 있습니다. 네, 수고했습니다. 오늘의 마지막 빈집의 약속. 문태준. 마음은 빈집 같았어. 어떤 때는 독사가 살고 어떤 때는 청보리밭 너른들이 살았다. 볕이 보고 싶은 날에는 개심사 신금당 볕 내리는 고운 마루가 들어와 살기도 하였다. 어느 날에는 눈보라가 몰아쳐 마음이 서럽기도 하였다. 겨울방이 방 한켠에 묵은 배수를 매달아 두듯 마음에 봄, 가을 없이 풍경들이 들어와 살았다. 그러나 할 일 없이 전나무 숲이 들어와 머무르는 때가 나에게는 행복하였다. 수십 년 혹은 100년 전부터 살아온 나무들, 전둥처럼 하늘로 솟아오른 나무들, 뭉것이 앉은 그 나무들의 우르창창한 고요를 나는 미륵들의 미소라 불렀다. 한 그릇의 말도 내놓지 않고 오롯하게 큰 침묵인 그 미륵들이 잔혹한 말들의 세월을 견디게 하였다. 그러나 전나무 숲이 들어앉았다 나가면 그것뿐. 마음은 늘 빈집이었어. 마음 안에 그 둥그런 고요가 다른 것으로 메워졌다. 대나무가 열매를 맺지 않듯 마음이란 그냥 풍경을 들어앉히는 착한 사진사 같은 것. 그것이 빈집의 약속 같은 것이었다.